Hello， 大家好，我係佛山技術土生土長嘅佛山人。好多年冇嚟啊，我多年客家人啊，為乜嘅愛日次必將理想南遷漂泊？其實啊，每日次遷徙都係生存嘅無奈，嘅係求生嘅認真。其實躲避戰亂，史之五胡亂華，唐末嘅王朝時日，中原嘅鋼鐵，明清嘅東方，中原戰火嘅紛飛，先祖啊為保性命，舉足南遷。今日天災饑荒，中原啊年年旱災，饑荒頻發，民不聊生，只能向南尋找生機。第三呢，人口飽和，天氣更難免氣候，山多田少，人口暴漲，為求生存向外拓荒。第四呢，時代嘅政策，湖廣填四川，土客海釣，海外苗線，必必就選更遠嘅地方。前700幾年嘅遷徙啊，客家人越遷越堅韌，越闖越團結，嘅就係我哋客家人嘅由來。